집안 전체가 따뜻해지니까 움직이기도 더 좋고 그렇습니다. Right now 바로 계약을 했습니다. 스프라 TV 바쁘신 와중에 이렇게 인터뷰에 응해주셔서 진심으로 감사드립니다. 저희 수프라 벽난로를 사용하고 계시는 고객님과 생생한 이야기를 들어보려 합니다. 벽난로 사용 기간은 얼마나 되셨나요? 이제 한 겨울 지났습니다. 2월 달에 설치했으니까요. 떼보시니까 어떠셨어요? 뭐 따뜻하고 좋죠. 일단은 뭐 처음에 생각보다 고민을 많이 했었는데 훨씬 효과도 있고 집안 전체가 따뜻해지니까 움직이기도 더 좋고 그렇습니다. 로제 스크린 벽난로는 정상 화력 8kW의 강력한 난방 효과로 추운 겨울날에도 집안 전체를 따뜻하게 감싸줍니다. 8kW란 집에서 사용하는 전기난로가 1000W, 즉 1kW며 8개를 켜둔 화력을 뜻합니다. 8kW라는 강력한 화력은 동급 타사 벽난로에서는 찾아볼 수 없는 화력입니다. 벽난로 놓인 공간 집 구조 평수를 좀 간단히 좀 소개 좀 해주십시오. 이 집은 이제 2층 경량 목구조고요. 방 2개, 화장실 3개, 또 1층에 유리온실 하나, 또 2층에 유리온실 하나, 뭐 그런 식으로 되어 있습니다. 그리고 특이한 거는 일반적으로 잘 안 하는 그 아궁이, 그 온돌방 구조가 되어 있어서 그래서 불을 떼는 거는 좀 더 익숙해져 있죠. 벽난로를 처음 사용하시면서 겪었던 시행착오가 있으면 한 말씀 부탁드리겠습니다. 뭐 아까 말씀드렸던 것처럼 이제 10년 전부터 불을 떼서 특별한 시행착오는 없었고, 다만 요 벽난로에 적응하기 위해서 나무를 좀 더 잘게 잘라야 된다는 거, 그런 정도만 뭐 있었고 다른 건 불편함은 없었어요. 디자인과 성능뿐만 아니라 편리한 사용성까지 갖추어 여러분의 공간을 한층 더 특별하게 만들어줄 아이템입니다. 벽난로를 사용하시면서 기억에 남는 순간이나 특별한 계절, 뭐 가족들이나 지인들 생각은 어떠셨나요? 저희 그 온돌방은 입식 문화가 아니고 좌식 문화잖아요. 새로 이제 구경하러 온 사람들이라든지 저희 같은 경우도 주로 이제 그 입식 문화에 좀 적응이 될 수 있게끔 그렇게 좀 변한 것 같습니다. 생활 패턴이. 설치를 결심하실 당시 어떤 경로로 수프라를 알게 되었고 어떤 정보를 통해 도움이 되셨나요? 포털 사이트에서 벽난로를 검색을 하니까 수프라도 나왔고 여러 군데 나왔는데 유튜브를 보고서 여기를 한번 찾아가 봐서 결정을 해야 되겠다 그런 생각을 하게 되었습니다. 수프라 벽난로를 선택하실 때 가장 중요하게 생각했던 기준 어떤 점이 있을까요? 아무래도 이제 가격이고 가격에 대한 효율성이죠. 근데 그런 부분에서 특별히 지금 뭐 후회는 않고 굉장히 만족도가 높은 편입니다. 제품을 사용해 보고 알게 된 수프라만의 그 장점 같은 게 있을까요? 이 난로가 이제 로제인데 또 AS도 잘 될 것 같고 그래서 이제 쉽게 결정을 한 것 같아요. 네. 최고급 세라믹 내화재 화실을 사용하고 있습니다. 질석보드보다 업그레이드된 성능을 자랑하며 열 효율을 극대화하고 장작을 효율적으로 소모하면서 열을 빠르게 전달해 난방 성능을 극대화합니다. 이 세라믹 화실은 우수한 성능을 자랑하는 고급 소재입니다. 벽난로를 사용하시면서 특별한 팁이나 노하우가 있을까요? 기본 생각했던 용량보다 좀 더 큰 거를 선택을 하는 게 좋겠다. 그런 정도의 용량을 좀 크게 하는 게 더 낫다. 넓은 화실 덕분에 30cm 이상의 장작도 사용 가능하며 번거롭게 여러 번 장작을 추가할 필요 없이 오랜 시간 동안 지속적인 온기를 유지할 수 있습니다. 그 수프라 벽난로를 고민하고 계시는 분들께 실제 사용자 입장에서 꼭 해주고 싶은 조언이나 팁이 있을까요? 노하우죠. 결국은 그 벽난로를 얼마만큼 이제 많이 이용을 또 많이 또 팔았고 그런 그 경험에 의한 그 노하우가 굉장히 중요하기 때문에 거기에다가 이제 가격하고 넓은 그리고 깔끔한 매장 그런 거에 대해서 굉장히 추천할 만합니다. 지금 노제 제품을 사용하고 계시는데요.
이 제품을 고르실 때 특별한 이유와 실제로 써보니 어떤 점이 가장 마음에 드셨나요? 로제가 요즘 뜨잖아요. 일단은 뭐 이 용량 자체가 아까 말씀드렸던 것처럼 기본 생각했던 것보다 좀 더 큰 사이즈였거든요. 원래 작은 거 생각했었는데 그래서 요 방열 유리창도 좀 크고 그래서 로제 굉장히 만족을 하고 있습니다. 네. 마지막 질문입니다. 고객님에게 수프라 벽난로란 한마디로 표현하신다면 그 삼행시로 한번 운을 한번 띄워주시면 수, 수고하며 여기저기 다녀본 결과 푸, 프로 정신이 깃들어져 있는 수프라 난로에 와서 라. right now 바로 계약을 했습니다. 오늘 소중한 시간 내주셔서 정말 감사드립니다. 이 영상이 벽난로를 고민하고 계시는 분들께 큰 도움이 될 것 같습니다. 앞으로도 수프라와 함께 따뜻한 겨울 보내시길 바랍니다. 감사합니다. 럭셔리 공면 스크린, 8큐라트 화력, 최고급 세라믹 내화재 화실, 클린 윈도우 시스템, 다중연소 시스템, 상부 DC 워머 공간, 간편한 재바지함, 하부 장작 보관함, 강력한 복사열과 대류열 등 모든 요소가 결합된 이 벽난로는 여러분의 공간을 특별하고 고급스럽게 만들어줄 것입니다. 지금 바로 로제 스크린 벽난로로 여러분의 집을 더욱 특별하게 만들어 보세요. 감사합니다.